愛自家做雞卵糕。 16。 間房。 間房。 佢个間房像狗竇樣仔。 佢个間房像狗竇樣。 17。 金紙。 手巾。 金紙。 阿公過大生日，𠊎兜打隻金紙送分佢。 阿公過大生日，𠊎兜打隻手巾送分佢。 阿公過大生日，𠊎兜打隻金紙送分佢。 18。 故鄉。 故鄉。 高雄係佢个故鄉。 高雄係佢个故鄉。 19。 軍費。 軍費。 停飛軍費來。 停飛軍費來。 20。 靴仔。 靴。 靴仔。 一雙靴仔。 一雙靴。 一雙靴仔。 21。 靴筒。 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 落雨天愛著靴筒。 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 22。 大起。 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 6點愛大起，愛記得哦。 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 23。 薰。 毋好緊食薰，對肺毋好。 24。 洗浴堂。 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 細人仔在洗浴堂緊洗浴緊上飛。 細子到洗浴堂緊洗浴緊上飛。 細人仔在洗浴堂緊洗浴緊濺飛。 25。 油。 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 用豬油炒菜較香。食齋个人用火油炒菜，莫食恁油，對身體較好。 用豬油炒菜較香。食齋个人用火油炒菜，莫食恁油，對身體較好。 用豬油炒菜較香。食齋个人用火油炒菜，莫食恁油，對身體較好。